แป้นแล้วแหละ สมมุติว่าเฮือนซานลานแป้นแล้วแหละ มีความคิดความเห็นแบบว่าอยากจะเฮ็ดหยัง ในความคิดความเห็นของชุมเจ้า สมมุติว่าเฮือนแล้วหั้นนะ เขาเจ้าไปนาเขาเจ้า มีความคิดว่าจังได๋ สมมุติว่าผู้หลักผู้ใหญ่เพิ่นซอยแบบว่าเฮือนซานลานแป้นแล้วแล้วนะ สิพากันหาเฮ็ดหาสร้างหากินแนวใด อันจังสิแบบ เฮาจังสิบ่ได้กลับไปหาขอข้าวคือเก่า จังสิอยู่รอดว่าซั่นเนาะ แม่น จังสิอยู่รอดหั้นนะ คิดออกอยู่บ่ สิพากันเฮ็ดหยังต่อไป ฮะ ให้ลูกใหญ่ก่อน ลูกใหญ่แล้วสิไปพากันไปเฮ็ดหยัง เฮ็ดงานค่ะ ไปเฮ็ดงาน ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนพี่น้องเอ้ยเนาะ ทั้งฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศ แม่ๆ FC ที่คอยให้กำลังใจบ่าวเวียงเนาะพี่น้องเนาะ กดไลค์กดแชร์ทุกๆคลิปพี่น้องเอ้ย มื้อนี้เข้ามาทางบ้านทางเฮือนของน้องแดง ตามคำขอของ FC FC หลายท่านเพิ่นก็แปลกใจว่าเป็นหยังบ่าวเวียงว่าคือบ่มาถ่ายคลิปน้องแดงแน่ว่าเนาะ บ่แม่นบ่าวลาวห่วงเขตห่วงหยังบ่เพิ่นว่าเนาะ เพราะว่ามันเดี๋ยวโดนมาทางนี้เทื่อมันคนละเส้นทางพี่น้องเอ้ยเนาะ คนละเส้นทาง บางเทื่อบางทีฝนตก ทางนี้มันก็อยากมายากแน่ เฮาก็บ่ได้มาเนาะเพียงเนาะ เอ้า ถ้าว่านั่นก็มาถ่ายให้พ่อแม่พี่น้อง FC เบิ่งเนาะเพียงเนาะ ก็บ่มีไผห่วงไผหรอกพี่น้องเอ้ย เขตเนาะ เพราะว่าการที่ถ่ายเผยแพร่ออกในช่อง YouTube ให้ผู้หลักผู้ใหญ่เพิ่นเห็นนี่ก็เพื่อให้เขาเจ้าได้ชีวิตการเป็นอยู่ที่ดีขึ้นหั้นแหละพี่น้องเอ้ยเนาะ ทางบ่าวเวียงก็มาถ่ายอยู่หาก โดนๆมาเทื่อหนึ่งพี่น้องเนาะ ถ้าว่า FC เข้ามาเบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์กดติดตามเนาะพี่น้องเนาะ เช่นเก่าเช่นเคยพี่น้องเอ้ยเนาะ อย่างไรก็เบิ่งชมนำกันพี่น้องเอ้ยเนาะ คือว่ามื้อนี้มาเบิ่งเนาะพี่น้องเนาะ หลังจากที่ว่าเพิ่นว่าจะได้เฮือนได้ซานหรือว่าดินดอนตอนหญ้าเพิ่นสิเคลียร์กันได้ซื้อจากปู่จากย่าเพิ่นคักแน่บาดนี้เนาะพี่น้องเนาะ เพราะว่าเพื่อจะบ่มีปัญหาในภายภาคหน้าพี่น้องเนาะ ที่จริงก็แต่ก่อนเพิ่นว่าเพิ่นให้อยู่ซื่อเนาะ บัดนี้แหละทางผู้หลักผู้ใหญ่เพิ่นบ่คักบ่คือแนวใดเนาะ เพิ่นจังซื้อบาดนี้เนาะ คือว่า 15,000 บ่ได้แล้วล่ะพี่น้องเอ้ยเนาะ คำว่าคือทางงานบ้านเฮานี่ก็ อันนี้คือว่าดินแบ่งเอื้อน้องเนาะ โอ้ เสื้อผ้าหน้าแพร ผ้าอ้อมลูกเพิ่นซักตากเปื้ออยู่พี่น้องเอ้ยเนาะ คือว่าเราจะเป็นคนแบบสะอาดสะอ้างไงเด้ทางน้องแดงนี่ กว่าน้องลอยหลายเท่าพี่น้องเอ้ยเนาะ เดี๋ยวเฮาสิมาเบิ่งทางนั้นเสาเพิ่น โอ้ มีแต่ไม้แหลงบักใหญ่ๆ จักต้นแล้ว เก้าต้นบ่วะครับ พอไม้คักก็ดีนี่ สบายดีเด้อบ่ครับ สบายดี มีแต่ไม้แดงเนาะ เนาะ ไม้เชือก ไม้จิกบ่ตัว ไม้จิก แม่นบ่ แม่น ไม้จิก ไม้จิกนำยาว แม่นบ่ แม่น ไม้จิกกับบักใหญ่บ่ เออ เนาะ โอ้ คักก็ดี เสาเก้าต้น เสาเก้าต้นพี่น้องเอ้ย คักก็ดี นี่แหละบักนี่งามบัดนี้ อุดูดอยู่สองอัน ตัวนี้ก็มาตัดหม่องนี้มันก็ซื่อแล้วนั่น มันจะไม้อันคักจังเนาะ แม่น หลายปีตัวได้เนาะ ถือว่าคักแน่พี่น้องเอ้ยเนาะ เอ้ย นี่ดินเพิ่นบ่ คือว่าเห็นเพิ่นว่าสิซื้อดินซื้อหยังกันอยู่เด้ ดินอยู่ แม่น เฮาก็สิได้เข้าไปทักทายหรือว่าไปถามเพิ่น ถามไถ่เบิ่งนั่นแหละ ถามไถ่เบิ่งว่านั่นมายินดีนำเพิ่นนะพี่น้องเอ้ย แม่น สิได้เฮือนได้ซานใหม่หรือว่างบประมาณอีหยังเพิ่นเพียงพอแล้วบ่เนาะเพียงเนาะ ไถ่เบิ่งเนาะ ถามไถ่เบิ่งพี่น้องเอ้ยเนาะ เขาฟังก็ยังบ่เคยเข้ามาจักเทื่อ เฮาก็บ่ได้ฮู้จักรายละเอียดขั้นว่าคักแน่เนาะ ถ้าว่า FC เพิ่นติดตามทางน้องแดงนี่เพิ่นอาจสิฮู้ว่าเฮาก็บ่ได้เข้ามาเรื่อย โดนๆมาเทื่อหนึ่งบ่าวเวียงนะ จน FC ว่าย่านว่าบ่าวลาวเพิ่นห่วงเขตห่วงหยังพุ้นแหละพี่น้องเอ้ยเนาะ บ่แม่นไปซั่นดอกพี่น้องเอ้ย เฮาบ่ค่อยมีเวลาเข้ามาทางนี้ มันคนละเส้นทางกับแต่เฮาไปเนาะ เอาพี่น้องเอ้ย จังใดก็รอบๆเบิ่ง อันนี้คือว่าบ้านหลังเก่าเพิ่นเนาะเพียงเนาะ บ้านหลังเก่าเพิ่น คือว่าผัวลาวนี่ ตอนคืนนี่สิจุไฟอ้อมเฮือนพี่น้องเอ้ยเนาะ จุไฟอ้อมเฮือนหรือว่ารอบๆบ้าน เ พื่อจะบ่นั่นแบบบ้านเฮาอยู่นี่ ทางบ่าวจอย อยู่เทิงพุ้น ข้อยย้านอย่างเดียว ข้อยมาเฮือนนางแดงนี่ ข้อยย้านอันขึ้นหัวคันไดนี่แหละข้อย ไป ขึ้นนี่เด้อบ่าวจอย บ่าวจอยเอ้ย ฮับ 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 เอา เอานมกินลูก เอานมกินนม เอาลูกกินนม เดี๋ยวว่าเอานมกินลูกนะ ย้านได้ข้อยกะเนาะ ขึ้นก่อน ยับไปทางพุ้นบ่าวจอย เจ้าหน้าที่นั่น อ๋อ เท่ากลางคืนบ่หนาว เออ อากาศกะเหียนเบิดเลย เนาะ อากาศ อันนี้มันทางนี้นี่คือเจืออยู่ เบิ่งทางหน้าสิคือมันมาเบิ่งทางหลังนี่ นี่พี่น้อง มุนมุยตุ้ยปุ้ยเบิดเลยพี่น้องเอ้ย ขาดเบิดเลยเนาะ มันยังไก่อยู่เทิงเฮือนเลย ไก่ติ๊กว่ะ โอ้ ไก่บ่มีแม่บ่ มาอยู่นำคนเนาะ ไก่ติ๊ก เฮายังเอาลูกกินนมอยู่พี่น้องเอ้ยเนาะ หาก็กินบ่บ่าวจอย เออ หากินก็เฮาสิลงก่อนเนาะบ่ครับ แม่น ๆ ให้เราเอาลูกกินนมแล้วก่อน จังสิขึ้นมาใหม่พี่น้องเอ้ยเนาะ เออ เอาแล้วให้กิน บ่ ให้อยู่บ่คนน้อย อึ๊บ โอ้ย โอ้ย ลมบ่ดีอันนี้พี่น้องเอ้ยเนาะ คือว่าอยู่ทาง เฮาเบิ่งทางหน้าสิคือบ่คำเว้าหั่นแหละพี่น้องเอ้ยเนาะ บัดไปเบิ่งทางหลังพุ้นมันเปื่อยมันขาดไปแล้วผ้ากระจาด สิได้พี่น้องเอ้ย การที่ว่าเฮาหาเงินหาคำหรือว่าเฮาสร้างชีวิตคู่ แต่เฮายังอายุยังน้อย เฮาบ่ฮู้จักความหานี่กะ มันกะสิประมาณนี้ ถ้าว่าเฮาอายุแก่โตหรือว่าเฮาฮู้จักเก็บหั้นเก็บนี่แน่กะ มันกะสิพอมีแน่เนาะ ถ้าว่า มันก็ขึ้นอยู่กับพ่อกับแม่อีกพี่น้องเอ้ยเนาะ ถ้าพ่อแม่ดี ลางเทื่อเพิ่นก็ช่วยลูก ผู้พ่อแม่มีแน่เนาะเพียงเนาะ อันนี้เฮาก็บ่ได้เว้าว่านั่นนี่ดอกพี่น้องเอ้ย ตามที่ว่าเฮาเห็นมาเนาะบ่าวคำเนาะ แม่น บางคนก็หาพ่อแม่ช่วยอดีในการสร้างบ้านสร้างเฮือนนี่ก็คือว่าแหละ ฐานะ เนาะ แม่น ฐานะครอบครัวของแต่ละคนมันบ่คือกัน อันนี้ก็ห่วย คักเพราะเลย แก่นเด้ ยังต้องบ่ได้เด้ มอดแมงปวกบ่ได้กินเด้ แก่นเด้นี่ โอ้ พี่น้องเอ้ย รอให้ทางนั้น เราเอาลูกกินนมก่อน จั่งใดเฮาจั่งถ่ายต่ออีกจักหน่อย แล้วจั่งสิเดินทางไปทางหน้าต่ออีกเนาะเพียงเนาะ ต่อขึ้นอีกพี่น้องเอ้ยเนาะ เมื่อกี้นี้ทางน้องเพิ่นเอาลูกกินนมกินจุ หน่อยก็สิบ่หนาวแล้ว เอาเวียงขึ้นไปอีกก่อนบาดนี้พี่น้อง ปึ๊บ เพิ่นสิซื้ออะไรดีนะ ยังบ่ฮู้จัก แต่ว่าได้ยินว่าเพิ่นสิซื้อ สบายดีเด้อน้องแดง โดย น้องแดง อ้าว คนน้อย น้อยแม่งมันหนาวบ่จักอันนี้ เออ บ่ค่อยอยู่เนาะ เออ ค่อยอยู่ น้อยบ่ค่อยอยู่เด้อมื้อนี้พี่น้องเอ้ยเนาะ บ่าวลาวบ่ได้เข้ามามื้อนี้เนาะ บ่ มื้อใดซะเพิ่นนัดซื้อดินซื้อรถ ยังบ่ฮู้ เพิ่นยังบ่ได้นัดบ่ แค่แทกไว้ซื่อบ่ เท่าใดราคาน่ะ 15,000 15,000 ราคา 15,000 คือถูกแท้ 15,000 ลดให้ เพิ่นลดให้ ทางปู่บ่ ดินปู่บ่ โดย อ๋อ ซื้อดินปู่ แต่ก่อนคือว่าเพิ่นให้ปลูกซื่อๆ เพิ่นแนวใดจั่งว่าซื้อ ทางผู้ใหญ่เพิ่นอยากซื้อบ่ โดย อ๋อ เพื่อ เพิ่นอยากซื้อให้ เพื่อบ่อยากมีปัญหาเนาะ ย่านเพิ่นเว้าบัดเฮาเฮ็ดเฮาสร้างแล้วบัด ย่านปัญหาตามมานำหลัง ย่านปัญหาตามมานำหลัง เสาก็ได้มาครบแล้วบัดนี้เนาะ มาครบเก้าต้น แต่ผัวไปไสซะมื้อนี้ ไปเฮือนดี ไปเฮือนดี โอ้ บ้านไหนน่ะ บ้านละปอนนี่เด้ ทางใดบ้านละปอน บ้านสาวพรเอาผัว โอ้ บ้านผัวสาวพรวิไลเห็นบ่ โดย เออ เอ้า คือว่าไกลเติบ แล้วไปกับไผน่ะ ย่างไปบ่ ไปกับหมู่ อ๋อ เอื้อยน้องบ่ คือว่าแนวใด บ่ได้เอื้อยน้อง แบบว่าแถวนี้ถ้าว่ามีงานแบบนี้นี่เขาไปโดยบ่ ไปเด้อ โอ้ ไปเบิดบ้านเลย โดย เว้าง่ายๆ ว่าเขตยังเก็บเงินประกันภัยนำกันนี่แม่นไปเนาะ โดย เพราะว่าแถวนี้เขาเจ้าสิเก็บเงินประกันภัยนี่ฮอดเบิด ฮอดเบิด แถวบ้านเฒ่าเกิ่งเฒ่าเก่งพุ้นเนาะ หมด คือว่ายังเข้าร่วมกันอยู่ เว้าง่ายๆ ซะ ในบ้านก็ยังร่วมกันอยู่ เนาะ ก็คือว่าคำว่าเป็นเวียกงานเป็นดีผีตายเนี่ยต้องไปช่วยกัน ถ้าเป็นงานบุญนี่อาจจะว่างอันปล่อยวางเนี่ยจักเล็กจักน้อย แม่น อ้ายเกิ่งก็จะว่าไปพุ้นบ่จักมื้อนี้เนาะ กินข้าวแล้วบ่มื้อนี้ ได้หยังกินมื้อนี้ บ่ได้หยัง บ่ได้หยัง ตำหัวไชเท้าค่ะ ตำหัวไชเท้าคือเก่า หัวไชเท้า อ๋อ คือว่าเห็นผัวตึกปลาอยู่เมื่อวานนี่ ตึกเมื่อวานนี้ บ่ได้บ่ นี่เด้เสือนี่ นี่เสือนี่ ได้สี่โตกินเบิดแล้ว โดย เข้าแล้วพี่น้องเนาะ ข้าวสารบ่ บ่ ข้าวเปลือก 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 แล้วแลเกี่ยวข้าวนำนาน่ะ แล้วแต่เฮิงแล้ว แล้วล่ะ แล้วแต่เฮิงแล้ว ได้จักสอบ สองสอบ ได้สองสอบนี่ ได้สองสอบใช่ สองสอบ อยู่เฮือนย่า อ๋อ เอาไปไว้เฮือนย่านำ โดย สองสอบไปซ้ำนี้ อยู่เฮือนย่าก็ซ้ำนี้ โดย แบบไปชี้ข้าวสารก็จะได้ประมาณสอบหนึ่งหั้นแหละเนาะ บ่ฮอดดอกเนาะ บ่ฮอดใดบ่ยัง บ้านเครื่องสอบนี่บ้านนี่แหละปะ เนาะ สองสอบเนาะ น้อยเดียว เพิ่นว่าสองสอบมันบ่ จักไฮ่นาน่ะ คือได้น้อยแท้ บ่ได้หลาย จักไฮ่ก็ สองไฮ่สาม สองไฮ่สามไฮ่ ใส่ปุ๋ยอยู่บ่ บ่ได้ใส่ โอ้ คำว่าง่ายๆ ก็คำว่าสิซื้อปุ๋ยกระสอบหนึ่งมันอยากเข้าพันปลายเลยเนาะ พันปลายแล้วไปซื้อข้าวกินดีกว่าเราอะ ยากอยู่เด้อแบบนี้ เนาะ หาก็ได้ลูกผู้เดียวนี่บ่ จะว่าติดมือบ่จักอันนี้มาอุ้มรถอันนั่นเนาะ อุ้มก็บ่ได้ให้ เออ บ่อุ้มมาบ่ให้ ลูก จะว่าอุ้มเรื่อยไปจัก บ่ เอื้อยไปทางใดจะเอื้อยเรา เข้าโรงเรียน เข้าโรงเรียน อ๋อ มันอุ้มรถมีเจ็ดรถเนาะ เนาะ บัดปวงลงว่าให้ติ เออ สาวพรบ่ได้มาเล่นนำบ่เดียน บ่ แล้วเกี่ยวข้าวบ่ บ่ฮู้ ข้อยบ่ได้ไป อ๋อ แล้วมาก็แต่มื้อชุมอ้ายมามื้อนั้นพุ้นบ่ เออ โดย ไผสาอันซักผ้าองผ้าอ้อมนี่ ผัวบ่คือเจ้า ข้อยเองซัก เจ้าเองบ่ โดย เรียกว่าผัว บ่ เราบ่ได้ซักบ่ เอาเว้าบ่ได้เด้เนาะ บางคนก็ช่วยเมียช่วยหยัง ช่วยเมียซักผ้าอ้อมผ้าหยังเด้ เห็นบ่อันเฒ่าเอ็ดเนาะ เราก็ยังซักเบิด สิ้นมาหยังเมีย ตบเบิดแล้วว่ะ แต่ว่าตอนคืนนี่จูบไฟคู่คืนติ คู่คืน เออ คู่คืนนี่ก็บ่ได้นอน เป็นอะไร อันนี้บ่ได้นอน อาการบ่ได้นอน ลูกไห้บ่ ตอนคืน บ่ไห้ฮะ แบบนี้ก็นอน อ๋อ ลูกน่ะแม่นตื่น ตื่นทันนะเนาะ ติดมือแล้วจ้ะ บ่ได้นอนเลย บ่ได้นอนซ้ำ บ่ วันนี้สิอาศัยบ่าไรสินอน อาศัยลูกงีบจักหน่อยเนี่ย กลางเว็น แม่ก็นอน กลางเว็นก็พอกลางเว็น ใส่นอนตอนเว็น นอนกลางเว็น เออ ลูกน้อยก็แบบนี้แหละเนาะ แม่นนะ เด็กน้อยนี่ ถ้าครบเดือนหนึ่งเนี่ยมันสิเปลี่ยนไปอีกแบบหนึ่ง แม่น ถ้าครบเดือนหนึ่งมันสิเปลี่ยนไปอีกแบบหนึ่ง ซาลูกข่อยเนาะ แม่น มันบ่อยู่บ่อนเก่า มันสิเป็นไปเรื่อยๆ จนเฒ่าฮอดพุ้นแหละ 4-5 ปีพุ้นแหละจังสินั่น เด็กน้อยบางคนไคแน่ แต่มันไปเองได้นะ เว้าง่ายๆ ซะ 3-4 ปีมันย่างเองได้แล้ว คือว่าโอเคแล้ว เออ แล้วเพิ่นอันแนวไร เรื่องเฮือนเรื่องหยัง เพิ่นมีงบมีหยังพอแล้วบ่น้องละ ยัง ฮะ ยังอยู่บ่ เพิ่นได้แจ้งเท่าไหร่แล้วว่าเงินค่าดินค่าดอน เพิ่นแจ้งว่าพอแล้วบ่ ยังบ่พอ อ๋อ เพิ่นถ้าเงินพอได้เพิ่นจังสิมานัดมื้อซื้อ โดย โอ้ เดี๋ยวนี้นะเพิ่นสิเก็บเงินนี่ ในส่วนของผู้ใหญ่นี่สิซื้อดินก่อนบ่ โดย โอ้ แล้วจังสิวางแผนเฮ็ดเฮือนต่อ โดย อยู่ในช่วงกำลังถอนเงินเนาะ แม่นๆ ในช่วงกำลังเก็บออม แม่น พี่น้องเอ้ย มันก็คือว่าหั่นแหละ การที่สิเฮ็ดบ้านเฮ็ดเฮือนนี่ บ่เห็นบ่ แต่บ้านนางลอยก็ตั้งแต่ยามดำนาเนาะ โอ้ จนเท่าเกี่ยวข้าวเพื่อสิแล้ว มันธรรมดา เพื่อสิ มันบ่ได้แล้วง่ายๆเด้ จับหั้นมาใส่ จับนี่มาใส่ เพื่อสิได้เฮือนเป็นหลัง บ่ธรรมดา ตอนคืนนั่น อันนั้นอยู่บ่ ตอนคืนเราก็ไปหาก้านหาหยังอยู่บ่ ผัวเจ้า ไปอยู่ มันบ่ไล่บ่ กบเก็บมันยังบ่ไล่บ่ เห็นว่ามาให้เมียกิน มันพอสิละ ได้อยู่ มันน่ะบ่หลายเนาะ โดย เออ เหลือสองโต บ่ได้หลาย เฮือนซานด้านแป้นแล้วแหละ สมมุติว่าเฮือนซานด้านแป้นแล้วแหละ มีความคิดความเห็นแบบว่าอยากจะเฮ็ดหยัง ในความคิดความเห็นของชุมเจ้า สมมุติว่าเฮือนแล้วหั้นนะ ไป เขาเจ้าไปนาเขาเจ้า มา เออ มีความคิดว่าจังได สมมุติว่าผู้หลักผู้ใหญ่เพิ่นซอยแบบว่าเฮือนซานด้านแป้นแล้วหั้นนะ สิพากันหาเฮ็ดหาสร้างหากินแนวใด อันจังสิแบบ เฮาจังสิบ่ได้กลับไปหาขอข้าวคือเก่า จังสิอยู่รอดว่าซั่นเนาะ แม่น จังสิอยู่รอดหั้นนะ มี คิดออกอยู่บ่ สิพากันเฮ็ดหยังต่อไป ฮะ ให้ลูกใหญ่ก่อน ลูกใหญ่แล้วสิไปพากันไปเฮ็ดหยัง เฮ็ดงานค่ะ ไปเฮ็ดงาน โดย งานอยู่ไส อยู่ไทยบ่ บ่ อยู่ลาวเฮานี่บ่ โดย อยู่ไส อยู่เวียงจันทน์นี่แหละ อยู่เวียงจันทน์ เคยไปอยู่บ่ เคยอยู่ สิเอาลูกไปนำบ่ เอาลูกแล้ว อ๋อ งานสวนนะ อ๋อ มีงานสวน โดย เอาลูกไปแล้วให้อ้าย ให้เอื้อยมันนี่เอาเนาะ โดย เจ้าก็เฮ็ดกับผัว โดย ลูกใหญ่จักหน่อย โดย ง่ายอยู่แถวนี้นะ มวยเราตั้งเว้าเลยเนาะ เขาเจ้ามักไปเวียงเนาะ มักไปเวียง เว้าง่ายๆว่าเขาเจ้า ถ้าไปไทยนี่เขาเจ้าบ่กล้าไป บ่ บ่กล้าไปบ่ แม่นบ่ บ่มีเงินนะ บ่มีเงินไป ไปเวียงนี่คือว่ามีเงินซะ เอาบ่มีแล้ว หาไปหา ไปเวียงก็บ่ธรรมดาเด้เนาะ แม่ ไปเวียงก็คือว่าอะไร ไปเวียงน่ะมันบ่ได้เฮ็ดบัตร เออ แต่ไปไทยมันได้เฮ็ดบัตรเนาะ หากแต่ว่าการที่ว่าได้เงินได้คำนี่บ่สู้อยู่ไทยเด้ เพราะว่าอยู่ไทยเงินเดือนมันก็สิสูงแน่ แน่นอนอยู่แล้ว ถ้าอยู่ลาวเฮาก็ได้อย่างหลายก็บ่เกิน 3 ล้านเนาะ 2 ล้าน 3 ล้านนี่นะ ประมาณนี้แหละ 2 ล้านปลาย ทุกสิ่งทุกอย่างมันบัดแพงได้บัด เคยไปแล้วติ ไปเฮ็ดงานหยังตะกี้ เคยอยู่ ไปเฮ็ดงานหยังบ่ตะกี้ งานบ้าน งานบ้าน แต่ท่านน่ะเอาผัวพุ่นบ่ โดย เออ หลายปีแล้วนะ หลายปีแล้ว จักเอาผัวมานี่จักปีแล้วเอาผัวมานี่ ฮะ หลายปี หลายปีแล้ว ลูกคนกกน่ะจักปี ลูกกกน่ะ แม่น 5 ปี 5 ปีเลย เออ ไล่เอาจักปีจังได้ลูกพุ่นน่ะ เอาผัว 3 ปี เอาผัว 3 ปีจังได้ลูก แล้วก็เป็น 8 ปีเนาะ เป็น 8 ปีแล้วค่ะจะเอาผัวเนาะ 8 ปี แล้วเอาผัวตั้งแต่อายุ 15 ปีได้จะบอกแต่กี้เนาะ โดย ไปพ้อกันได้ คนบ้านเดียวกันบ่ บ้านกลางวัดนี่ บ้านกลาง บ้านกลาง อยู่นี่ ตามไปนี่ พี่น้องไงเนาะ เพราะว่าเราอันแถวชนบทเฮา มันกะแบบนี้ แม่น หนึ่งมาก็บ่ได้เข้าโรงเรียน ผัวเจ้าก็ได้เข้าอยู่บ่ เข้า เจ้าเลย บ่ได้เข้า ลงไปเล่นซื่อบ่ บ่ได้ลง บ่ลงเลยบ่ เออ ยันว่าลงไปเล่นคือน้องดอยอะ ข่อยลงอยู่โรงเรียน มันมาถามมันว่าลงไปเล่นซื่อ โรงเรียนนี่ข่อยลงอยู่ว่ะ ลงเฮ็ดแบบนั้นจังบ่เป็น ลงไปเล่นเราอะ บ่แม่นว่าลงวันโรงเรียนเด้ติ เออ บ่แม่นว่าลงเรียนเด้ ลงไปเล่นเด้ บ่แม่นว่าลงเรียนหนังสือเด้ ลงไปเล่นโรงเรียน เออ เจ้านี่เป็นผู้ติดกับน้องลอยบ่ เอื้อยของน้องลอย แม่ ผู้ใกล้กันเนาะ แต่เราทันได้ผัวแต่กี้นั่น แต่เราทันได้ผัวน่ะ เราเป็นมื้ออยู่บ่ เป็นอยู่ แต่ยังอยู่บ้านพี่นะ โดย เออ ลาวเป็นมื้อตั้งแต่อยู่นำผัวก่อนนะบ่ แต่ยังบ่ได้เอาผัว แต่ทันเอาผัวจักคนเลย โดย คิดว่าลาวหากะไปเป็นคานำพ่อใหญ่เกิ่งนี่นะ บ่ได้เป็นแต่สาว โอ้ เป็นตั้งแต่ยังสาวพุ้น เดี๋ยวบ่ได้เป็น หากะเป็นนะคะ หากโลนๆ เป็นเทื่อนึงแต่กี้น่ะ โอ้ วันนี้คือว่าสองเทื่อสามเทื่อละเดือนนี่ เป็นเรื่อยเนาะ แม่น หรือว่าอาจจะเฮ็ดอัน ลาวอาจจะมีความเครียดในโตมันหยังลาวบางเทื่อเนาะ อาจจะว่าผัวแบบบอกบ่ฟังบ่ นู่นนั่นนี่บ่ นึกว่า หรือว่าเกี่ยวกันอยู่จ้ะ อ้าว เกี่ยวได้เนาะ ว่าอัน เว้าง่ายๆ ว่าลาวกินยาทุกมื้อนี่มันคล้ายๆ ยาระงับไปซื่อนะเนาะ ยาระงับ ยากระตุ้นไว้ซื่อนะ เพราะว่าทางอ้ายบุญเกิ่งลาวก็ชอบไปหั่นไปนี่ ไปแบบบ่บอกหั้นนะ ไปได้เลยหั้นนะ เมื่อวานนี่เขาก็ตามหาว่าบุญเด้อเมื่อวานนี่ เอ้า ว่าจะไปมัดเขามันยังไงเขาเจ้าได้ อาจจะเอาเงินเขาก่อน คือในไลฟ์เขาถ่าจนค่ำยังบ่เห็น ตามโตบ่เห็นเลยบาน จักไปทางใดเลย กินแต่เหล้า แม่น กินแต่เหล้าผัวลาวน่ะ ลาวกินเหล้าเก่งโพด ผัวเจ้าบ่ได้กินบ่ บ่ บ่ได้กินเหล้า ยาสูบเลยสูบบ่ ไปสูบหมดยา ผัวเจ้านะ แต่กี้น่ะมีแต่เจ้าสูบน่ะ ได้ลูกยังสูบ ผัวบ่สูบ มันเมียบ่สูบเลย บ่ อย่าเด้อบัดนี้เด้อ ไปสูบ อย่า ลูกใหญ่ก็บ่ให้สูบแล้วบัดนี้ อย่าโลด อันนี้ลาวหากะหย่าคาลาวได้ลูกนี่แหละนี่ เอื้อยพรก็ยังสูบอยู่ เอื้อยพรก็พากันหย่าซะบัดนี้ บ่ต้องสูบหรอกสูบยา เพราะว่าเฮาหย่าไล่ลนแหละ เพื่อเฮาสีนั่นมันก็ต้องหย่าไล่แหละ ให้ปะ มันบ่ดีดอก พี่น้องเอ้ย แวะเข้ามาเยี่ยมมายาม มาดีใจนำเพิ่นเนาะ เพียงเนาะ สิได้ดินได้ดอนได้เฮือน พี่น้องเอ้ยเนาะ ยับมองเจ้าจันทร์มาแล้ว แม่น เนาะ ใกล้ๆ แล้วละพี่น้องเอ้ย เสาก็มาแล้ว เป็นอะไร ดีใจแล้วบ่ เห็นเสาเห็นหยังมาใกล้ เพิ่นมาคุยมาหยัง ดีใจแล้วเนาะ โดย สิเฮ็ดทรงเดียวกันกับเพื่อนน้องบ่ คือว่าแนวใด เพิ่นเว้าอยู่บ่ เพิ่นได้เอารูปมาหยังให้เบิ่งอยู่บ่ โดย รูปเพื่อนไผเพื่อนน้องบ่ เพิ่นเอาให้เบิ่ง โดย น่าจะเฮ็ดแบบเดียวกัน คือว่ารอติดตามเบิ่งเท่านั้นแหละซะเนาะ แม่น รอติดตามเบิ่ง ถ้ามื้อใดซุมเฮาผ่านขึ้นมาทางนี้ก็สิถ่ายให้ FC พี่น้อง หรือว่าผู้หลักผู้ใหญ่ผู้เพิ่นเบิ่ง เบิ่งพี่น้องเนาะ FC หลายๆ คนเพิ่นก็อยากเบิ่งอยู่พี่น้องเนาะ แม่นแล้ว เพราะว่าเพิ่นก็แนะนำให้มาถ่ายนำกัน ให้คนเห็นหลายๆ เพิ่นว่าเนาะ เพื่อว่ามีหลายคนช่วยกัน พี่น้อง ให้ผู้หลักผู้ใหญ่เพิ่นช่วย น้องหยังก็ ข้อยลืมชื่อแล้วแหละ ลูกเจ้า คำตา น้องคำตา พ่อชื่อแตงเนาะ พ่อเนาะ โดย แม่ชื่อแดง บัดอันผู้เอื้อยเด้ เต็ม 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 ตาเต็ม ชื่อคล้ายๆ กันเนาะ แดง ตาเต็ม ใช่ ประมาณนี้แหละเนาะ มาเยี่ยมมายามหลานน้อยพี่น้องเอ้ย สบายดีนะน้องหลาเด้อ ดี โดย เอาพี่น้องเอ้ยเนาะ ไป บาด ขออนุญาตเดินทางต่อบัดพี่น้องเอ้ย มาเยี่ยมมายามเพิ่นเนาะ ระวังนะ โอเคไหม โอ้ย ย่านเด้ข่อย เจ้าก็อุ้มลูกลง เจ้าบ่ย่านบ่อันนี้ โอ้ย คนใดสั่นตะงิกอยู่ติ มันสั่นโพด ให้ผัวเจ้าเฮ็ดให้ใหม่ ซ้ำได้เฮือนใหม่นี่มันสั่นโพด พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ล่ำลาพ่อแม่พี่น้องไปแหละ ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย รอเบิ่งรอชมนำกันเนาะพี่น้องเนาะ เฮือนซานด้านเป็นเพิ่นพี่น้องเอ้ย นี่คือเสานี่ครบเรียบร้อยแล้วพี่น้องเนาะ รอเงินสมทบจากผู้หลักผู้ใหญ่ทางบ่าวลาวเพิ่นสิซื้อดินก่อน ให้มันแล้วเรียบร้อยในเรื่องนี้พี่น้องเอ้ยเนาะ ไฟไหม้สิ้นบ่ฮะ มันลมเนาะ มันลมพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ลาไปก่อนพี่น้องเอ้ย อยู่ดีมีแฮงเบิดสุขุทุกคนเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง